나잖아. 어찌가? 안 줄까? 응. 맛있는데. 꼬바로우 맛있겠다. 맛있겠다. 근데 다른 사람들은 조그만한 접시에 가져가는데 우리 엄청 큰. 아 그래? 적은 거 같은데? 물 많이 쓰네. 물가 많이 나오겠다. 좋아. 아 찍찍. 아니? 그래. 왜? 너도 올려 봐. 동영상. 동현 찍고 있잖아. 저거? 아 도토리 수제비여서 색이 이렇구나. 감사합니다. 맛있는 냄새 난다. 이게 조그만데? 작아? 찍어? 가져가? 지하철 지나가야 되는데. 지하철 안 먹. 저 멀리서 오는 거 터널 같은데. 진입입니다. 600m 앞에 시속 까비. 50km 이동 측단속 구간입니다. 끝났어. 근데 되게 쫄쫄쫄쫄 나와. 응. 짠.